오늘 내 세상에 묻어졌어. 감기가 더 심해졌어. 왜 웃어? 감기가 심해졌다는데 웃는 저 사이코 누구야? 내가 감기 심해졌는데 너 왜 웃어? 웃겨? 웃겨 이게? 왜 웃어? 코가 막혔어요. 아니 나 진짜 코로나 목소리 왜 웃어? 너는 왜 웃어? 하루 종일 잤는데 콧방울 니네가 내 고통을 알아? 나 너무 힘들어. 물고 약 먹어야 돼. 어디가? 너가 말하면 알아? 왜 웃어? 감기 심해졌는데 너는 왜 웃는 거야? 내가 감기 심해진 게 웃기냐? 이 사이코 2419 필수들. 나쁜 놈들. 감기 심해졌다는데. 뭐가 웃겨? 웃기지 마. 지금 약 먹고 있으니까 뭐 아무것도 안 했어. 어제 방송 끝나고 잠만 잤어. 잠만 잤는데 있게 됐어. 웃어. 니네들 왜 웃어? 아니 내 목소리가 왜 웃어? 웃지마. 감기 걸린 게 웃겨? 내가 웃겨? 감기 걸린 내가 웃겨? 내가 아프다는데 웃겨 지금? 너희들 어떻게 이럴 수가? 왜 다 웃어? 왜 다 웃으면서 들어와? 아니 내가 채팅 나와. 이 자식 나와. 뭐야 갑자기 너 왜 예의 차려? 그건 아니야. 뭔데? 질문 뭔데? 맞아.
아, 미안. 미안해. 받을게. 미안해. 아니, 깜빡했어. 어딨어, 너. 잠깐만. 어딨어? 너 이태원 게이킹이야? 아닌데? 잠깐만. 어딨어? 누가 보냈어? 여기 있었는데, 아까. 도가 안 떴다고? 아니야. 오. 아, 여기 있다. 다른 데 분이신 것 같아. 다른 데. 말랭이 안녕. 수락 되게, 미안해요. 배송지병. 우리 집. 받는 사람. 휴대폰 번호. 이게 5일차인가? 뭐야, 우리 집 뭐야. 됐다. 그러니까 말랭이도 아프다며. 우리 뭔가 바이러스 감염된 거 아닐까? 랜선으로? 그러니까 이거 뭔가 이상해. 배송 요청사항. 휴대폰 연락 주세요. 됐어. 선물 받았다. 선물 받았다. 뽀뽀해줘? 알았어. 오늘 양 좀 먹고. 오늘 코로나 검사 한 번 더 해볼까요? 감기 없겠다고? 코로나 검사 한 번 해볼까? 근데 좀 민망한데 방송 켜놓고 콧구멍 이렇게 깊게 찌르라고? 그러다 코피 나면 어떡해? 일단 약을 좀 먹었고요. 방송 우선이라고? 코피 날 것 같은데? 나 어릴 때 코피 진짜 많이 났거든. 우리 빈혈 검사 됐잖아, 어렸을 때. 근데 빈혈은 아니었고 그냥 코 속에 건조해서 나는 거지. 아니, 코로나 감사 키트 있는지 한번 볼게요. 중환자실 가는 거 아니면 방송하라고? 근데 진짜 나도 안 나을 것 같다고? 그건 그래. 약간 검사 키트만 낭비하는 게 아닐까 싶긴 한데. IQ 코로나19 항원 홈테스트. 나 근데 이게 안 좋은 게 뭐냐면 약간 감기에서 귀가 오늘 잘 안 들려. 그래서 오늘 뭘 보든 막 음량을 다 최대로 해놓고 봤거든요. 약간 이것도 코로나 증상이 있나요? 중이요. 그렇구나. 중이형 걸리면 어떻게 해야 돼? 귀를 막 두드러 깨면 되나? 자, 테스트지 하나랑. 응? 그리고 코 안 풀었는데? 병원 갔다 왔어. 병원에서 코로나 아니래. 말랭이 병원 갔어? 말랭이는 안 간 거 아니야? 말랭이 원심 배그. 원신들. 주말에 아파서 못 봤어?
말랭이도 원심 배그 했더라고. 원심 배그 내 친구들 짱 많이 했어. 말랭이도 하고 작은 애도 하고 카나시는 저기 프로팀에 뽑혀가지고 카나시 프로팀하고 나시가 조말랭님 1개월 전기 아 구독 말랭이 감사합니다. 구독 고맙습니다. 예, 코르리스님이 당 뭐야 어딨어 총 나와라. 총 내가 넣어놨는데 이거 아닌데 너무 커요. 됐다. 별국탕 해서 구독과 선물 감사합니다. 총 뭐냐고? 내가 넣어놨어. 뚜따 셀프 뚜따라서. 이거 코? 때려 총. 응. 원심 배그 진짜 많이 했어. 원심 배그 또 누구 했더라? 엄청 많이 했는데. 혼자 해볼 수 있어. 응. 그럼. 쉬워. 말랭이 나중에 알고 싶으면 내가 디스코드 화면 공유해서 알려줄게. 근데 좀 복잡할 수도 있어. 처음은. 검출 키트 넣었고요. 고릴라라서? 근데 처음에는 되게 어렵거든요. 근데 이것도 하다 보면 적응이 또 됩니다. 잠시만요. 이거가 원래 키트에 그럼 1시간이면 이제 옷 입히지. 이거 배워놓으면 좋은 게 나중에 옷 빨리 입어야 될 만한 콘텐츠 필요할 때 옷을 하루 만에 내가 준비할 수 있잖아. 추가금 안 줘도. 응. 말랭이 막 알뜰하게 사는 방법 이런 거 하던데. 진짜 이거 아바타도 뚜따 맡기려면 다 돈이거든. 막 단축키 추가하는데도 5,000원씩 받잖아. 그래서 아니 뭐야 면봉. 여기 있구나. 이게 면봉이었구나 이게. 이번에도 맡기려고 했는데 맞아 그거 옷 하나 하는데 뭐 옷도 그리고 파츠도 그 커미션 하시는 분이 파츠 없으면 양축 구매 원칙이라서 그분한테도 다 사줘야 돼. 그니까 만약에 뭐 15,000원짜리 옷을 입혀야 된다 하면은 15,000원으로 나도 사고 그 사람도 사줘야 돼. 15,000원. 그러니까 30,000원을 들고 옷 갈아입히는데 보통 옷 입히는데 전용 옷은 10,000원, 비전용은 막 20,000원 약간 이런 식으로 하거든. 팔 뽑는 비용도 내? 진짜 양아치다. 양아치라고 하면 안 되지. 진짜 너무 많이 든다 돈이. 나도 처음에는 뭐 몰라서 아바타 처음엔 맡겼거든. 근데 맡기다가 너무 억울해져서 페이셜이랑 그냥 다 아예 공부해버렸어. 자, 일단 코를 좀 쑤시겠습니다, 여러분. 코로나 검사. 배우는 거 어렵나요? 처음에는 영어를 잘 모르면 헷갈릴 수 있는데 옆에서 누가 도와주면 가능할지도. 저도 옆에서 누가 도와줬고요. 코 쑤십니다. 여기 면봉 있습니다. 착한 사람은 보여요. 아파. 아니 그걸 쓰시거든. 더 이상 못 들어가. 나 눈물 나왔어. 이도 격도. 와우. 자 이제 이거를 여기 조그만 비커가 있거든요. 이 안에 넣어서 흔듭니다. 와 눈물이 찔끔 나요. 눈물이 찔끔 나. 눈물 났어. 눈물이 찔끔 나요. 놓고 안 나올 것 같다고? 자 여기다가 이제 아까 검사 용지를 넣어줍니다.
눈물 빨아야겠다고? 아 근데 또 안 나올 것 같아요. 저 코로나 아닌 것 같습니다. 저 코로나가 안 걸리는 체질인 것 같아요. 2줄 나오면 어떡함? 축하합니다. 임신입니다. 축하합니다. 농담입니다. 구라야. 자웅동태냐고? 자웅동태도 스스로는 못하는 거 알지? 자웅동태 한 마리가 더 있어야 되는 거 알지? 자웅동태가 스스로 자가 생식하는 게 아닌 거 알지? 자웅동태도 자웅동태 한 마리 더 있어야 되는 거 알지? 달팽이도 혼자서 번식 못하는 거 알지? 그래서 안 돼. 결과가 나오고 있어. 오? 오? 뭐야? 설마? 아닙니다. 걔 그지 같은 또 키트만 버렸죠. 별 마사카 손님도 없었고요. 아니 진짜 존나 억울하네. 코로나도 아닌데 이렇게 아프단 말이야. 그지 같은. 난 진짜 억울한 게 난 코로나를 걸려본 적이 없어. 그 고통이 어떻게 되는지 몰라. 코로나 왜 안 걸리는 거야? 지금까지 코로나 한 번도 걸리지 않았습니다. 근데 고통은 계속 가는데 코로나 한 번도 안 걸린다는 게 개빡쳐. 그냥 감기랑 똑같다고? 진짜 열받아요. 진심으로. 차라리 코로나면 억울하지 않을 것 같아. 코로나가 아니라서 억울해. 코로나면 방제로? 아니 요즘은 코로나 걸려도 출근한다던데? 잘 모르는데 요즘은 코로나 걸려도 출근한대. 그래서 요즘은 예전처럼 막 너 코로나야? 안 되겠어. 그러니까 오지마! 멈춰! 오지마! 이게 아니래. 요즘은 코로나 걸려도 그냥 한대요. 사실 용이 2줄 나와도 달라질 게 없는 일. 조용히 해. 내가 백수인 건 비밀이야. 요즘 약간 근데 알바를 해볼까 생각을 하다가도 지금 감기가 걸려있어서 알바를 못하겠네. 어디 음식점 서빙 알바라도 좀 할까 얘들아? 어떻게 생각해? 빵령이 음식점 서빙 알바를 한단다. 맛있게 드십시오! 손님! 머리카락이 나왔다고요? 이제 침도 나왔습니다. 축하드립니다. 효가 없다고? 쿠팡도 어렵더라. 샤워하고 나올 발 닦게 구한다고? 포상입니다. 그런 거지. 샤워하고 나올 발 닦게는 뭐야? 발 닦게가 샤워를 나오는 건가요? 샤워하고 나오면 발 닦개를 구한다는 말이야? 어제 시청자들 왜 안 와 또? 어디 갔어 또? 개떡같이 말해도 알아들으라고? 맨날 말을 개떡같이 하는데 알아들을 수밖에 없죠. 맨날 개떡같이 말하는데 어떻게 못 알아듣습니까? 예. 여러분이 맨날 개떡같이 말하는데 찰떡같이 알아들어야죠. 잠깐만, 뭐야? 진짜, 잠깐만. 아니네. 코로나 진짜 2줄 나온 줄 알았어. 약간 희미하게 줄이 있는 줄 알고 딱 들었는데, 너무 깨끗하네요. 네, 호들갑 떨었습니다, 혼자.
아, 난 진짜 나 약간 슈퍼 면역체 이런 걸까? 코로나 한 번도 안 걸리네. 나는 왜 유행병에 한 번도 안 걸려? 난 코로나도 안 걸리고 신종플루도 안 걸리고 나 뭐 유행병은 하나도 안 걸려. 나 뭐 아폴로 눈병 이런 거 걸린 적도 없어. 유행하는 거 봤냐? 너 두 번째 걸렸다고. 너 코로나야? 찐 감기라고 지금까지 안 나온 거. 아, 그니까 억울해. 코로나 지금 진단키트만 몇 개를 쓰는 거야? 5개 쓴 거 같은데? 응. 저는 코로나가 아니었습니다, 여러분. 안타깝습니다. 안타깝고요. 오늘은 팬카페를 잠깐 보고 오늘 짤뺑 할 거야. 백을 하긴 할 건데 오늘 짧게 백을 하려고. 목소리 다시 돌아온 것 같다고? 그래? 진짜? 하, 너무 좋고. 자, 다음. 오늘 팬카페 한번 보고 아니 뭐 짧게 한두 판을 해. 한 3판 했나? 아니고라고? 맞잖아. 오늘 근데 배그는 사플이 불가능해 얘들아. 내가 계속 기침할 거거든? 시참하는 분들 좀 빡치더라도 여러분 기침 소리에 놀라서 빵 쏘지 않도록 주의하시길 바랍니다. 금연 3일차 예민해도 빵용 됐네? 너무 시끄러우면 날 쏘겠다고? 무친 크앙이 죽어서도 계속 기침해야겠다. 금연 3일차 빵룡처럼 되어버렸네. 그래도 금연 3일차라니 정말 대단네. 완전 멋있잖아. 담배 피시는 분 있나요? 여기 채팅창에? 말랭이 담배 피니? 미안, 아니야. 담배 한 번도 안 필 것 같더라. 아, 근데 니네 그거 알아? 잠깐만. 뭐야 이거. 말랭이. 아니, 말랭이가 우리 리솔 합방 때 나 떨어뜨린 애 말랭인 거 알아? 어딨지? 내가 보다가 봤는데? 아니, 말랭이가 나 리솔 합방 때 갑자기 누가 가뒀잖아. 그래서 막 꺼내달라고 울었잖아요. 말랭이가 어디 있는 거지? 아, 조이반 이거였던 것 같아. 이거 봐봐. 술도 엄청 많이 샀는데 우리? 술전당 장사해도 되겠다. 아우 많다. 와 뭐야 이거? 와. 잘못 떨어지면 죽어. 나 왜 떨어뜨려? 문 닫아 물. 아 맞아 문. 우리 내가 걔 킹받는 포인트 뭔지 알아? 몰랐던 척 하는 게 걔 킹받는 거야. 이거 봐봐. 얘 봐봐. 이거 봐봐. 미소 봐. 날 떨어뜨리고 웃는다니까. 이거 다 알고 떨어뜨렸어. 아우 많다. 와 뭐야 이거? 잘못 떨어지면 죽어. 나 왜 떨어뜨려? 나 이거 봐. 나 걸렸어. 나 왜 떨어뜨려 하니까 푸아 하고 웃어버리는 거 내가 다 봤어. 으아 뭐야 이거. 문을 닫으면 잘못 떨어뜨리면 죽어 하고 뒤에 맞아. 뿔리가 그랬던 것 같은데. 잘못 떨어뜨리면 죽어 이랬는데 떨어지고 왜 나 떨어뜨려. 아니 되게 안전하게 떨어지긴 해.
아, 진짜 웃겼어, 저 보고. 아니, 우연히 이제 내 방송국에 가서 내 게시글을 다 업을 눌러놨더라고. 그래서 나도, 맛으로 업을 눌러야겠다 하고 갔다가 발견한 겁니다, 여러분. 염탐한 게 아니고요. 아무튼. 빵용루님이 좋아하실 거 가져와, 뭐야? 아, 여수 사진! 이거 어디지? 여기가 여수 사진입니다. 아, 나 렉 때문에 근데 어쩔 수 없었어. 렉 때문에 너네도 봤잖아. 엄청 핑 튀는 거. 응. 나 완전 그냥 나 혼자만의 싸움이었어, 게임. 저거 합방. 아, 사운드렉이 그거 랜덤으로 걸린다고 하더라고. 넷넷짱! 넷넷짱은 안 아픈가? 뭐 오늘 되게 많은 사람들이 아프다고 막 공지 올렸던데. 넷넷짱 Y2K 참여했지? 본 거 같은데, 넷넷짱 글이. 응. 여기 감기가 유행인가봐. 감스트님도 오늘 아프다고. 별풍선 33개 감사합니다. 머지나 아, 왜 갑자기? 팬가방이죠? 아, 넷넷짱 팬가이 그만. 코로나도 유행이라고? 맞아. 그니까 지금 감스트님도 오늘 휴방공지 내신 것 같던데? 오늘 보니까. 구름도 너무 예쁘다. 아, 오동도구나. 동백열차 있는 거 보니까. 네, 여기 동백열차라고 이렇게 개허름한 열차가 다니는데, 미취학 아동들이 이걸 타고 싶어서 환장합니다. 네, 그리고 여기 지역에서 학교 다니는 애들은 다 소풍 다 여기로 가고요. 나도 타고 싶다. 너 타본 적 없어? 이 녀석 우물한 개구리처럼 살았잖아. 바로 버스 타면 고향에서 20분인데 안 가봤다고? 먹으러만 다녔다고? 돼지잖아? 개쭈. 바다를 안 가봤다고? 여수에 와서? 진짜 먹으러만 왔네. 뭘 먹으러 온 거야? 와, 구름 진짜 예쁘다. 저는 여름이 진짜 싫거든요? 여름은 진짜 싫은데, 사진 찍으면 제일 예쁜 계절은 아무래도 여름인 것 같긴 해. 봄보다는? 수산시장 가는데 안 여는 날이라고? 드문데. 주말에 갔나? 아니, 주말에도 여는데. 너무 밤에 갔을 수도 있어요. 원래 시장은 원래 엄청 낮에 열거든. 아침부터. 와, 근데 진짜 사진 찍으면 제일 예쁜 계절은 여름인 것 같아. 여름이 가장 시각적으로는 낭만적이고, 나는 근데 감성 탑은 겨울인 것 같아. 오감으로 느낌. 여름 진짜 사진 진짜 예쁘게 잘 나와. 초록초록하고 막 색깔이 다양해서 그런가? 와, 예쁘다. 이게 바로 동백나무죠? 근데 사실상 동백섬이라고 하죠. 여기 오동도는 동백꽃이 많아서 그런가? 여름은 사실 제철은 아닙니다. 예. 근데 녹엽이랑 이제 여기 그 바다 사진 찍으려면 여름이 예쁘긴 하죠. 동백은 이제 겨울이니까 한 10월, 11월 그때쯤 가시면 동백꽃 만개한 또 그런 동백섬을 볼 수가 있으니까. 와, 구름 뭐야? 너무 멋있다. 용 같은데? 이거 그거 아니야? 니기 뭐지? 요거 아니야? 이거? 니기미 아닌데 니기 아니 그거? 아니 그거 아니 니기 그거 아니 그거 말고 아니 놀라 말고 아니 그거 있잖아. 아씨 그냥 말할게. 니기미시키 하야쿠시키인가 뭔가 그거 있잖아. 어머니 성함 알려드리려면 너무
아니야, 미야자키 하야오 말고, 그거. 미야자키 하야오가 만든 애니메이션에, 그거, 하얀색용. 니기미시키 하야코시키. 아니, 이름이 뭔지 기억이 안 나. 아니, 검색해, 니기미시키. 아, 뭐지, 이름? 아, 뭐지? 아, 니기 하야미야? 니기 하야미? 아, 니기. 아, 니기 하야미 코아쿠. 이름 개어려워. 망령. 니게미시키 하야쿠시키라고 했네. 미안해. 아니, 근데, 너네 그거 알아? 그 해석 중에서, 하쿠가 얘 뭐야, 이거, 치히로의 친오빠일 수 있다는 설정이 있는 거 알아? 충격적이지. 진짜 나 충격적이야. 진짜로 내가 어떤 일본 프로그램에서 봤는데 거기서 말하는 거를 그러니까 이게 보면은 그 하쿠가 그 약간 그런 과거회상 그런 거 하잖아. 하쿠가 예전에 뭐 강에서 치히로를 구해준 적이 있다. 그래서 이름을 알고, 과거의 이름을 어렸을 때부터 알고 있었다. 뭐 이런 느낌으로 과거회상 한번 하잖아요. 그래서 치히로를 구해주는 씬이 있는데, 근데 그때 보면은 치히로는 빨가벗고 있고, 치히로는 그때 보면 옷을 안 걸치고 있고, 이 하쿠처럼 보이는 남자애가 반팔 소매 입고 있고, 걔가 이렇게 구해주거든? 이렇게 손을 끌어당겨주는 씬이 진짜 잠깐 나오는데, 그 과거 씬에서. 근데 그걸 보고 어떤 분이 해석하시기를, 그러니까 어렸을 때 치히로를 구하고 대신 죽은 친오빠일 확률이 높다라고 하더라고. 그러니까 원래 이 하쿠가 강의 신이 아니라 강에 빠져 죽은 어린아이가 신이 되는 경우가 있대. 일본에서는. 그래서 신이 된 거라고 하더라고. 그 이후로. 그래서 이제 이 치히로 만나자마자 너의 이름 이미 알고 있었다고 하고 마지막에 이 세계의 규율을 어기면서까지 치히로를 부모님 곁으로 보낸 거고, 그리고 앞에 인트로 보면은 치히로가 자꾸 이제 엄마 아빠한테 이 터널 너무 불안하다고 가지 말자고 계속 막 그러면서 엄마한테 말 거는데 엄마가 대답 하나도 안 해주고 놀라우리마치 엄마 아빠가 무시하거든, 치히로 말을. 근데 그것도 어렸을 때, 그러니까 치히로의 잘못 때문은 아니지만 치히로를 구하다가 장손이 죽었기 때문에, 그래서 은연중에 자기도 모르게 약간 미워하는, 탓하는 약간 그런 장면일 수 있다고 하더라고. 근데 엄청 뭔가 그러니까 설득력 있는 말이라서 나는 그럴 수도 있겠다 싶었어요. 지브리권 해석이 많아. 좀 충격이었어. 그래. 하쿠가 그럴 수도 있을 것 같아. 그리고 좀 보면은 엄마랑 닮았어. 치히로 엄마랑 좀 닮았어. 보면은 치히로 엄마. 봐, 엄마랑 약간 닮지 않았어? 아닌가? 약간 보면은 치히로는 약간 닮은 것 같은데. 아무튼 그래서 뭔가 나는 되게 가능성 높은 얘기라고. 와, 근데 이 친구 사진 되게 잘 찍었다. 이 옆에 동백꽃 가지가 이렇게 겹가지가 이렇게 포커스 아웃 돼가지고 딱 근경으로 나오고 여기 하늘 딱 수평선. 구름이랑 바다 비율도 좀 잘 정한 것 같네요. 둘 중에 하나가 너무 넓었으면 좀 그랬을 텐데. 좀 좋아요. 근데 약간 해수면이 좀 더 아래로 했으면 좋았을 것 같긴 해. 아무튼 여기 보면은 기대지 마시오. 왜 기대지 말라는 줄 알아? 떨어질 수 있기 때문입니다. 여기 맞아요. 이 동백나무 섬 여기 계속 걷다 보면 이렇게 엄청 커다란
도토리 나무일걸요, 아마? 상수리 나무일 거고, 다람쥐들이 가끔 있습니다. 그리고 여기 이렇게, 이렇게 갈 때마다 해안 절벽을 구경할 수 있는 곳이 있고요. 이 친구 여기 전망대 올라가서 찍은 것 같네요. 여기 보면 약간 뿌옇죠? 유리에 반사된 걸 찍어서 그렇습니다. 네. 전망대가 있어. 그래서 등대처럼 엄청나게 커다란 타워가 있는데, 거기 보시면 이렇게, 위에 이런 걸 다 볼 수 있어요. 전망대도 가셨고, 오동도라고 써져 있죠? 오동도? 오동나무인가? 아니야. 오동도는 그런 게 아니야. 뭐야, 이건 또. 밥 먹은 것도 찍었어. 그치. 이 밥그릇이랑 이 하얀색, 이거 처음 비닐 둘러놓는 거 국룰이지. 뭐야. 비빔밥 먹은 건가? 회 비빔밥? 반찬 많다고? 좀 적게 찍힌 것 같은데? 반찬 더 많았을 걸 아마? 우리 여기 이 지역이 반찬이 진짜 많이 나와. 고향인데요, 저도 여기가. 반찬이 진짜 많아. 반찬 더 많을 것 같지? 반찬 진짜 많이 줘. 난 그래서 국룰이에요. 어느 식당을 가든 반찬 많이 나와요. 뭐 프랜차이즈 이런 데 아니고요. 맞아. 완전 아랫지방 고향. 근데 저도 사실 떨어져 산 지가 엄청 오래돼서 요즘 거의 외지인 수준입니다. 근데 진짜 나는 그래서 서울 오고 느꼈던 게 서울 놈들 진짜 비정하다. 왜냐면 반찬을 김치랑 단무지밖에 안 주는 거 진짜 비정하다고 느꼈어. 그래서 서울 놈들 진짜 정이 없다. 뭐 거기서 반찬 하나 추가해봤자 무슨 오뎅 무침 같은 거 하나? 그래서 나 진짜 너무 충격 먹었어. 그래, 정이 없어. 말랭이는 어디가 고향이야? 뱀파이어니까 뱀파이어 저쪽이 고향인가? 광주? 전라 저기 광주 광역시. 뭐야, 동양이잖아. 한잔해. 말해도 되나? 어차피 내 방송이니까 괜찮아. 말랭이 방송에서 말 안 하면 돼. 말랭이 팬들만 모르면 돼. 괜찮아. 맞지. 와, 오동도 사진 너무 예쁘게 잘 찍었잖아. 광룡, 고향 그리워하는 병 뭐야? 향수병 걸릴 것 같잖아. 오동도 너무 추억이네. 빵룡 학교 다닐 적에, 저기, 현장학습 이런 걸로 많이 갔는데. 마지막에 회 비빔밥? 맛있겠네요. 빵룡 못 먹습니다. 날 거를 잘 안 먹어서요. 팬카페 빨리 끝났네요. 오늘은 팬카페가 좀 빨리 끝났네요. 저는 요즘 왜 팬카페가 약간 예전에 비해서 좀 죽어가는 것 같긴 한데, 왠지 모르겠는데 우리 친구들이 약간 우리 팬카페를 좀 공식 이런 느낌으로 느끼는지 몰라도 글 쓸 때 약간 부담감 있게 쓰는 것 같아. 부담 가질 필요 없다는 말씀 드리고 싶고요. 여러분 뻘 일상 적으셔도 됩니다. 예. 여러분들이 저기 어디야 저기 팬카페 글 쓰실 때 만약에 다시 보기에 없었으면 좋겠다고 말씀하시면 제가 잘라드리겠습니다. 방송에 박제되는 게 싫으세요? 감기가 더 심해진 빵용 왔어? 감기 맞아. 감기가 심해졌어. 어제 괜찮았는데 오늘 어제 너무 많이 달렸나봐요. 어제 공포게임까지 달려버려가지고. 어제 공포게임까지 달리면서 너무 많이 달렸나봐. 그리고 내가 다시 보기 양식을 살짝 편집했습니다, 여러분. 썸네일이 너무 허전한 것 같아가지고, 텍스트를 이번에 좀 추가해봤거든요. 네.
이거 이적했을 때부터 썸네일 싹 수정하고 싶긴 한데 지금 시간이 없어서 조금씩 작업할 예정이고. 그러니까 제목이 너무 많이 잘려가지고 여기에 이렇게 적어놨어. 이거 봐. 바보처럼 왜 500일 기념 만취방송 오열하며 눈, 코, 입 열차. 열심히 편집해놨으니까요. 물론 썸네일만 편집했습니다. 바보처럼 왜. 진짜. 그리고 좀 열받는 거 뭔지 알아? 지금 여기 뭐야 이거 엘사 그려보기 이거 조회수 75회거든요? 내가 보기엔 이거 지들 우울할 때마다 들어와가지고 저 바보처럼 왜 저거 노래 오열하면서 부른 거 저거 다시 보려고 들어와서 그 구간만 본 게 분명해. 이것만 유일하게 조회수가 75나 나와. 지들 심심할 때마다 가가지고 본 거야. 매매 안녕, 령아. 5번은 봤다고? 진짜 저도 황당합니다. 여기도 보면 조회수가 이런 것만 높아. 이거 뭐야? 이건 왜 이렇게 높아? 누가 봤나 보다. 반응 뭐 이런 거 봤나 보다. 아무튼 좀 창피하네요. 예. 어제 지옥전탕 엔딩 다 봤다고 생각했는데 못 본 요소가 몇 번 있더라고. 화장실에 푸우타가 숨어있는 거 못 봤어. 그런 게 있었나? 화장실에 푸우타가 숨어있었다던데? 내가 그걸 못 봤어. 왜 못 봤지? 아무 소리도 안 들렸나봐 나만. 뻘짓하느라 그때 못 봤더라고. 푸우타라고 그 엉덩이 만져진 애 있잖아. 걔가 화장실에 숨어서 고아이요 나 귀신을 봐버렸어 이러면서 막 무서워하는 장면이 있대. 나도 나중에 방송 끄고 나무위키 보다가 너가 아랫도리 입었는지 확인해보라고 한 친구 있잖아. 공캠이라 못 봐서. 말랭이 공캠 무서워해? 저번에 공캠 하던데? 공캠 안 무서워할 줄 알았는데. 화요일에 공겜해야 돼? 공겜 아닌가? 공겜 뭐 합방 있었다고 하지 않아? 다른 친구인가? 화요일 메모? 그래 우리 말랭이 화요일날 비명 맛집일 것 같으니까 가서. 시체 청소였구나. 저도 좀 응원해 주십시오. 오늘은 배그를 해야 되는데 네 배그를 하는 날이네요. 오늘은 배그 연습을 해야 되는데 제가 귀가 약간 먹먹해가지고 잘 못 들을 수 있거든요? 서플이 안 될 수도 있으니까 양해 부탁드립니다. 네. 일단은 잠깐만. 어깨가 너무 아파. 전력에 큰 차이 없다고? 너보다 잘해. 말랭인 배그 못해? 저번에 원신 배그 한 거 보니까 배그 할 수 있는 거 같아. 바보처럼 왜 너를 지우지 못해. 잠깐. 너네들 또 배그 했어? 우리 크앙이들 요즘 배그해. 오늘 배그 하는 날인데? 응. 일정표 안 보셨나요? 배그 얼마나 함? 배그 총 풀텀 8시간이라고? 나보다 낫다. 완전 베린이네? 정지라고? 백지원 가야겠다고? 나도 배그 진짜 못해. 완전 초보예요, 저. 오늘 배그 하는 날이니까 방송 제목 바꿔야지. 배그 연습하는 날. 뭐? 감기 걸렸음 주의? 이렇게 쓸까요? 기침 소리 주의. 이런 느낌으로. 그리고
카테고리 100으로 바꿀게요. 스틸그라운드.